ជាបន្តទៅទៀតនេះខ្ញុំគណៈអាត្មាភាពនឹងបានលើកយកនៅវិជាដកជាបន្តទៅទៀតឈ្មោះថាសុបត្តជាដកនៅក្នុងការណោះព្រះបរមសាស្តាជាព្រះសម្មាសម្ពុទ្ធព្រះមគ្រូនៃយើងព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពុនជាអារាមរបស់អនាថបណ្ឌិកសេដ្ឋីក្នុងការនោះឯងព្រះអង្គទ្រង់ប្រពចំពោះព្រះធម្មសេនាបតីសិរីបុត្រដែលនាំយកនៅភោជនដែលមានរសឆ្ងាញ់តែថ្វាយព្រះនាងពំពាយអសោធរីបានភិក្ខុទាំងឡាយប្រជុំគ្នាថាព្រះសិរីបុត្របាននាំយកនៅភ័ត្រនៅស្រូវត្រីដែលមានរសពិសេសហ្នឹងចកតែថ្វាយព្រះនាងពំពាយអសោធរីពេលព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គស្ដេចយាងទៅដល់ព្រះអង្គសួរភិក្ខុទាំងឡាយភិក្ខុទាំងឡាយនោះក៏ប្រាប់រឿងនោះទៅដល់ព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គបានសម្ដែងថាព្រះសិរីបុត្រធ្វើបែបហ្នឹងមិនមែនត្រឹមតែជាតិបច្ចុប្បន្ននឹងទេសម្បីអតីតជាតិបានភិក្ខុទាំងឡាយអរតនីព្រះសម្មាសម្ពុទ្ធបរមគ្រូឲ្យព្រះអង្គសម្ដែងអំពីអតីតនិទានក្នុងការនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គសម្ដែងអំពីអតីតនិទានការប្របាទព្រហ្មទត្តគ្រងរាជសម្បត្តិនគរពារាណសីប្រពោធិសត្វកើតកំណើតិសត្វក្អែកចម្រើនវ័យឡើងបានជាធំនៅវងក្អែក80,000ជាបរិវារណាមានឈ្មោះថាសុបត្តចំណែកស្ដេចក្អែកនោះមានអគ្គមហេសីដែលជាក្អែកដែរនោះឈ្មោះសុផស្សាមានសេនាបតីម្នាក់ឈ្មោះសមុខៈស្ដេចក្អែកនោះតែងតែហែហោមទៅដល់ពពួកក្អែក80,000អាស្រ័យនៅនគរពារាណសីថ្ងៃមួយស្ដេចក្អែកនោះបាននាំពងក្អែកនាំអគ្គមហេសីខ្លួនក្អែកញីឈ្មោះថាសុផស្សានទៅរកអាហារហើកាត់នៅលើកន្លែងរូងចុងភៅរបស់ចុងភៅព្រះរាជាព្រះបាទពារាណសីជួនកាលនោះចុងភៅដែលកំពុងតែចម្អិនអាហាររបស់ព្រះរាជានគរពារាណសីនឹងបើកគម្របអាហារដើម្បីឲ្យអាហារនឹងកុំឲ្យក្តៅពេកដល់ពេលបើកចឹងទៅក៏អាហារនឹងវាភាយក្លិនចេញទៅខាងក្រៅហ្នឹងក្អែកញីឈ្មោះថាសុផស្សានឹងធំក្លិនត្រីសាច់នឹងហើយចង់បរិភោគណាចង់បរិភោគចឹងទៅក៏ស្អែកឡើងនៅពេលដែលព្រះព្រមពុរិស័ទដែលជាស្ដេចក្អែកនឹងហៅថាមនីនាងដល់វេលាដែលយើងត្រូវទៅរកចំណីទៀតហើយមេក្អែកញីហ្នឹងក៏ពោលទៅចំពោះព្រះព្រមពុរិស័ទថាខ្ញុំមិនទៅទេណាខ្ញុំមិនទៅទេខ្ញុំចាញ់គោហើយស្ដាច់ក្អែកនឹងក៏សួរទៀតថានាងចាញ់គោដូចម្ដេចមេក្អែកនឹងក៏ពោលថាខ្ញុំចង់បរិភោគភោជនរបស់ព្រះរាជាពារាណសីប៉ុន្តែមិនអាចបរិភោគបានបបិទ្ធព្រះទេវៈព្រោះហេតុនោះទើបខ្ញុំត្រូវចាញ់គោអញ្ចឹងបើមិនបានបរិភោគទេត្រូវលះបង់ជីវិតដែរក្នុងការនោះព្រះព្រមពុរិស័ទកំពុងតែអង្គុយគិតសុមុខៈសនាបតីក៏មកដល់សួររឿងរ៉ាវចឹងទៅដឹងរឿងរ៉ាវថាព្រះជាស្ដេចក្អែករបស់ខ្លួនពិបាកចិត្តអគ្គមហេសីនឹងគឺចង់បរិភោគអាហាររបស់ព្រះជាពិបាកក្រុងពារាណសីដែលចាញ់គោចឹងខ្លួនសក់ចិត្តរ៉ាប់រងខ្លួនសក់ចិត្តរ៉ាប់រងសមុខៈដែលជាសនាបតីក្អែកនឹងបាននាំពពួកក្អែក8ក្អែកនឹងទៅណាដែលជាក្អែកដែលឆ្លៀសឆ្លាតក្នុងការហើក្នុងការពំយកចំណីនឹងចូលទៅប្រាប់
สปัตตะได้เชสไอเนธาสุมบริจีกมอันสปุนจัดกมเมียนกาเกิดฉันไอเพียรเกิดนี้ตกอ้อยปุยงต่างหลายได้เจี๊ยกโอนเจ้าเจี๊ยสนาปัดได้หนึ่งปรังปลายโรคพอดโนมัทวายเป็นเดียงเตวีอ้อยบานสนาปัดได้ไอโนบานเรียบจอมจับปะปุกไอปมไปได้สตอดจุ่มเนียนังตะการกลายตะโกปีเรียนใสสนาปไดนั่งแต่ตุ้มนั่นเลยดับโบโรงพอดบ่ปริจีประบาดปีเรียนใส่นั่งให้บานดักสัญญาดักโมกนี่จะมวยไอตั้งปมใบนับเป็นน่าเด็กเคยมีจองเพื่อยัวมาโฮบเจนปีกลายจำอันมาโฮบเมื่อจอมนั่งหาแต่จักจอมนั่งเพื่อไอมาโฮบระบ่ปริจีนั่งก็ปุ๊บแต่ขังกล่าวเป็นนู้เนี่ยทั้งหลายบุญเนี่ยตรึหาสมดายตึกป้อมยกในบายหนึ่งไอ้บานชราอันน้องมันเนี่ยมันเนี่ยให้จำในเนี่ยบุญเนี่ยที่หาตึกสมดายป้อมสัดป้อมตรีแต่ในตีนหัวบานชราอันจังเตยเนี่ยแตงปมบุญเนี่ยแตงเสนาปันใดเยี่ยหนึ่งปมใบเนี่ยได้เตยตามนึกสนับการีบรอบกาบายใจระบบเสนาปันใดได้เจอไอนังอายเรียบจอมจังเต้ขนองกาเนาะจองเพื่อระบบปริจีประบาดปีเรียนใส่นังนวมอาหารเจงบอกขังกลางกไอเสนาประเดี๋ยวสมุขะนังกรอนตะเคยห้าบอกปุ้ยไปเลยดับโบรุงจองเพื่อเนี่ยมันออกมาจักกลายจอมขบาร์ตะเตียสลับจอมมุกไอเถื่อไอเมย์จองเพื่อนักมันอาจกิจบานนักก็ปุบมาโฮกกยาปริจีนันทะเลแต่กราบกับปบเลือดได้ยันเท่าพระปุกไอได้ชีก่อนเจ้าระบบสมุขะบานใบใจบานบัญชีปราบนังหาบุญมอสัมดาอุมาดอกกลายพอดได้กับปบนังจักมันเนี่ยเป็นหมดมันเนี่ยเป็นหมดหาลางเจริญเท่าพระปุกไอบุญเทียดหามาโดยขณีมาจักยกไตรคลาสไซคลาหาลางเจริญเท่าขนองกาเนาะจอบกูนจีปริจีประบาดปีเรียนใส่นั้นเติดมือตามปัญจาตามบรรอุยังเคยก็ไอ้ยังจักเมจองเพอระบบครูนั้นปีมกพองปีกรอยพองนั้นไอ้โดยดึงสัตว์ดึงจักยันท้ายก็ปริจีนั้นบานเป็นเชี่ยแต่มาเติร์ดหาเอาจับก็ไอ้ยังไอ้บานมาโฮบอาฮากับปุ๊บไม่กับปุ๊บถ้ายันเพื่อเตียนจับไอ้ยังไอ้บานเคยกระไอ้ยังจังนะอามาดึงมันเชียเต้เมจองเพลนุก็จับบานจังเต้นอมเยอะไอ้หนึ่งโจเตยกว่าปริจีประบาดปีเรียนใส่ในเปเดไอ้หนึ่งโจตะกว่าปริจีประบาดปีเรียนใส่นั่งปริจีสู้ขยมบานสำลักมือเนี่ยเคยตามมันอุดเคยเนี่ยหนึ่งไอ้ยยกจมปุ๊ดติดจักใส่สะระบบเนื้อจองเพลนึงพองสลับแต่เตะจำมกจำจำบอระบบเนื้อจองเพลนึงพองเพื่อไอพอดระบบเยอะนั่งก็ปุบทะเลในเลือดใดนะทะเลในเลือดใดตาเนี่ยไอเพื่อแบบนึงเนี่ยไอมันคลายสลับเตะหรือการนะโจมตีกันไรนี่การนะจับบ้านนั่งเตะดอนในสกัดสลับไปในเปได้บริเชียปูจันทักไอสมุขะในเจสนาปันใดระบบสปัตตะนังบานปูเรียบรอบเทือทางบอบปิดมหาฤทธิ์ดักยมเพื่อแบบนี้มันแบนขยมมันคลาดสลับเตะนะบอบปิดมหาฤทธิ์ดักยมเพื่อแบบนี้ปลูกยมบานบ่มราในปริจีระบบขยมปองได้ปริจีระบบขยมปองนั้นชื่อว่าสปัตตะได้มีนอาเกะมาใส่ชมวชนเดียงสพอสานังกำปงแต่จันโก้ขยมเมกเนียปมใบเนี่ยเมกดำใบเยอะพอดอาหารนี่แต่อ้อยอาเกะมาใส่เจียบริจีระบอกขยมเนาะให้ขยมมนต์หนังเมกนักขยมมันกระทาเบอร์เซนจีขยมสลับก็สลับแต่จอสกจัดอ้อยแต่บานบมร้าบริจีได้จีทมได้จีสลายระบอกขยมนั่งไงในเปได้สมุขะโลก
ประจุมประปุกไอประจุมประปุกไอนักบานเรียบรอบปราบเอาหายท่าในปีได้ในไอเยอะอาหารเตยนึงไอปวมเตยเยอะแต่ไอปริจิตไอให้ปราบปริจิตตักยำเตยตามกรอยโปรดดังครูนท่าปีคละบัดสันจิกิจับปานนั่งมันบานจีบดเตวินเตมันรู้เรียนจีบดเตวินเตกัดจังหายสระกายทั้งปูเรียบรอบปูเรียบรอบปราบปริจีนจังเท่านั้นถ้าบอกเปิดมหาฤทธิ์กายชโมสุปัตตะอัศรัยในขบายกรองปีเรนัสัยนั้นมีกายปมใบเมินจีบอริวานะปีเรนัสยังมหาฤทธิ์เจียกากะฤทธิ์เจียนิเวศกาวอัศัยติยาวสหเสหะสุปัตตาปะเรวาเรตานะได้มีสัตว์กายนั่งมีนบริวาปมใบเมินจีบริวาให้นักบายครองปีเรียนใส่นั่งบ้านสุมุขะสนาบดายกายจังปูเถื่อเตียทัตสะโตหะลินีเพียริยาสุปปสาภะกิตตมัจเตระโยมหาเนศปักกังปักจักแข็งรีเจพโฮเจนังปูจังเตียทนาทานเลียงสบพอซาจิเพริยีระบอสดักไอนังมีนกาจันโกจองบอริโภคในกยาสงาวระบอบปริจีประบาทปีเรียนใสจังให้เติบขยมเมกไกลในดับใบนวมยกในกยาสงาวระบอบปริจีนังตะอ้อยอาแกะมาใสได้จีปริจีระบอบขยมนังปูเรียบรอบจังเตยอ้อยบริจีประบาดปีเรียนใส่นังบานดังท่าไอ้ครูนเมกนั่งคือกระถาปีเต้าสลับหายสลายหายปันท้ายเมานั่งเหม็นเมาได้จังบริพกหมดไอ้เทปประกาศมอสมะจมุ่ยมาจ้าจังบำรามาจ้าจังใต้สมัยจีบดอสกัดได้สลับก็อดเมียนกาอันสะปุ่นจัดได้บานปูเตี๋ยเท่านะเตสาหังประเหตตาตูตารันโยจำพิอิเทียเพตตาพอตาอเปเจตังภูมิเนียสายะปะกะรังแวนังไอขยมปะอังนังเจริเจตูเตะนะปะอังขยมปะอังนังเจริเจตูเตะระบอสไอตั้งลายนังนะเมียนสไดไอเจทอมเตร์สไดไอบรรจุนเมกนองตีนิขยมปะอังเพื่อในสกัดได้กรุบจมปัวมาจ้าหายบานเพื่อเอาเนียจองเพื่อระบบอังนั่งระบูเรียบรอบปราบปริจีบบาทปีเรียนใส่นั่งสอบครบยังแต่ครูนเมกตีนี้เหม็นมกจักมกซีไอครูนไอคลามทอมเจ้มาเจ้เจริจิตูดบันในเชนี่นอมเพื่ออย่างนั้นนอมเครื่องบริภูกระบบปริจีนั่งแต่เอาไอประบาทปีเรียนใส่นั่งไอบ้าแต่ไอแบบไหนไอนั่งไอบ้านเนาะเหมือนดำใบบอร์โพครูนไออย่างนี้นับไปได้ปริจีบบาทปีเรียนสายบานสดับการเรียบรอบระบบไอจังไต้ก็นักเขินท่าครูนจีบปริจีมวยได้ปันตายมันเมียนบุกโกลนาแต่เฮียนเลยบังชีวิตดำใบครูนดูสัตว์ไอแต่เลยบังชีวิตดำใบปริจีระบบกีที่สดับตื้อเจริญทลาขาดสกัดได้เจริญทลาให้กบานปูเตกไอจังเวงทายืงเมียนเสกได้เชื้อทลาจมพูนไอในจีสัตซอนไอจะดังก้นไอจะตอบสนองสองก้นสดาจะบอกไอสมบัยเกิดจากครูนักบัดบังชีวิตนั่งกอดเห็นบานมันรุนรีได้สกจัดโบชีชีวิตครูนักใบบานพยาเนี่ยดนตรีนั่งกู้จิตีกระดบนะจันเตกูปริจีบูจีกุลนะบ่สัตไอสมุขศาสนาประเดี๋ยนึงให้กับบ้านสมุขศาสนาประเดี๋ยบ้านเรียบรอบอมปีสุปัตตะได้เจียตุอังประพรมปูได้สัตหนึ่งท่านจีไอปริจีประกอบแต่ดาวโทเจตุเมียนโกนจ้านั่งปริจีเฉลี่ยบ้านหาไอตั้งปีหนึ่งมันเลยขนมกรองปีเรียนใส่หนึ่งมือได้เยอะหนึ่งบูจีได้ครึ่งจำในอาหารปนัดปนัดนำปุกไอ้นั่งให้ไอ้ตั้งปีนั่งมันตูเมียนปริจีประบาดปีเรียนใส่นั่ง
เอาเจเนตังในขนมทัวเจียบริเจียมีนตัวสเปดริเจทัวตรีเมียนกาบมราในไปเจียเรียจันทก็สุปัตตะนังสุมุขะนังบานจีเนปดาลวาดอปริเจียนังประปตะอ้อประเปิลรอยฉน้ำในขนมดำนาหนังเองกาได้พระสมาสัมปุตปองประจุมประเจียดอกนงเมกนงกาเนาะปริเจียขนมการนักบานมอจีประหารนันจำนายไอสมุขันจีบานมอจีประทมศาสนาประเดี๋ยวสไลบดไอจำนายสไลไอเนี่ยสไลไอนั้นบานมอจีประสมาสัมปุตบรมครูในยืนจำนายเดียงศพหอสาขนมการนักบานมอจีริฮลเมียดานักปริเจียดอกนั้นไอจับแต่ปัญญาไอสมะนโมตันี